안녕하세요. 평택자변벼락대 진동영합니다. 무속인도 사람이다. 올마이티 TV. 있어요, 영가. 흉가나 폐가 뭐 이것뿐만 아니라 어느 집이라도 귀신 없는 집은 없어요. 왜 그러냐면은 그 집에 살다가 안 죽은 사람 안 죽은 집은 없을 거예요. 아마 어느 집이라도 어느 누구라도 다 돌아가신 분들이 있거든요. 그러면 겉에서 그 영가가 다 저승으로 갔다고 볼 수는 없단 말이에요, 그죠? 그럼 안 가고 머무르는 영가들도 있을 거란 이야기죠. 그러면 그 지방령이 돼요. 그런데 이제 우리가 이렇게 한 번씩 뭐 상황극이라고 해가지고 텔레비 한 번씩 나오죠, 그런 거. 그거는 뭐 연출을 하는 건지 진짜 보고 하는지 뭐라 하는지 그건 내가 뭐 평가할 그거는 아니고요. 흉가 폐가에는 필히 귀신이 있긴 있어요. 있다고 해요. 저는 있다고 봐요. 느끼죠. 보는 것보다도 볼 수도 있는 사람도 있고 주로 느낌이 더 많을 거예요. 이게 순간적으로 자기도 모르게 소름이 돋아요. 이 차가운 기운이 들거든요. 하면서 머리끝이 나도 모르게 쭈삐다이 서는 경우가 있단 말이에요. 이게 우리가 무속인들만 무당들만 귀신을 보는 게 아니고 일반 사람들도 느낄 수도 있고 볼 수도 있고, 근데 그 끼가 이제 충만한 사람들이 있거든요. 영이 영적으로 뛰어난 사람 있고 기 쪽으로 느낌적으로 또 뛰어난 사람이 있고 이리 있어요. 근데 그 사람들은 일반 사람이 와서 그래요. 덩어리가 뒤에 누가 와 있는 것 같다고 그러고 이제 이런 이야기들도 주로 많이 하고, 또 어떤 사람은 희끔하고 뭐가 보였대요. 가기는 모르는데 남자 여자까지 이야기하는 사람은 있어요. 어떤 사람 또 이야기를 듣는 사람도 있더라고요. 말을 듣는 사람. 근데 그런 사람도 있어요. 일반 무당만 그런 거 보는 거 아니에요. 일반 사람들도 보고 듣고 느끼는 사람들이 많다는 이야기죠. 이게 무당만 특별한 거 아니에요. 일반 사람들 다 할 수 있는 사람 많아요, 그거. 좀 쉽진 않을 거예요, 일반 사람들은. 우리는 그 집을 안 가도 그 사람을 통해서는 볼 수 있어요. 일반 사람도 그 집에 이사 가서 내가 뭔가 안 좋다, 꿈자리가 시끄럽다, 뭐가 이 집이 안 맞다, 그걸 느꼈기 때문에 그래요. 귀신이 있다는 것을. 그리고 안 좋은 터다 하는 거는 영가가 있으니까 안 좋은 터가 된 거거든요. 그러니까 느끼고 그 이야기를 하는 거죠. 그 일반 사람들도 그런 걸 느껴가지고 이 집에 더 이상 못 살아, 이 집에서 좋은 일이 없어, 그러고 이사 옮기는 사람들도 많잖아요. 연결돼가 있는 거예요, 그게. 이게 지방령이 있기 때문에 그렇거든요. 근데 도깨비 터라 하는 것도 지방령이 있으니까 도깨비 터가 되는 수도 있는 거예요.